ที่ก็เดือดร้อน แต่ละผู้แต่ละคน จึงได้ดิ้นรนมาขอโชคขอลาภนำ โอ้ย เปิดแล้วเด้ ครับ สวัสดีครับ ครับ สวัสดี ผม พ่อ FC สุผู้สุคนเด้อ มื้อนี้อำพลเพิ่นก็เดินทางมาหา ก็สิสรุปให้ มีอันไหนก็ ว่ามันคักแล้วแม่นบ่พ่อ ว่าแม่นอันไหนก็ คือสิตัดสินไปให้มันจบๆซะภายในมื้อนี้วันต่อไป ว่าก็หนึ่งละร่างกายเจ้าของก็สิหนัก ย่านหนัก เพราะว่าเจ้าของยังบ่สบายหลายหลายมื้อมาแล้วนะ ย่านมันเป็นแฮง ย่านสรุปเลขให้บ่ได้ โอ้ ในช่วงระยะนี้ก็เจ้าของก็พอนั่งได้อีหยังได้ก็สรุปออกไปนะ เว้ากันจั่งซี้ล่ะ พ่อก็เฮ็ดงาน พ่อได้เฮ็ดข้าวนาปรังนำบ่ ได้เฮ็ดอยู่ครับ แต่ว่ามันก็ไปเบิ่งบ่ได้ดอก เดี๋ยวนี้มีแต่ให้เขาไป เจ้าของไปบ่ไหว มันฮ้อนเนาะพ่อเนาะ มันก็ฮ้อน มันก็เทิงบ่ไหว มันเสียบหน้าอก แล้วก็แทงใส่ทางหลัง เพราะว่า พ่อเฮ็ดงานหนัก มันเอ็น เส้นเอ็นเจ้าของมันช่วงระยะว่างหั้น นั่งคักๆว่างหั้นน่ะ มันต้องกินยากระจายเส้น ผมซื้อยากระจายเส้นมาไว้กินอยู่นั่น ของจั่งติงคิงได้ ตะกี้บัดมันแข็งเบิดนะ อันนี้ก็เว้า มันก็บ่เป็นหยังหรอกวะเนาะ ครับ บ่เป็นหยังเนาะ สุขภาพร่างกาย สุขภาพร่างกาย คนเฮามันก็บ่มีหยังแน่นอน ธรรมดา มันบ่มีหยังแน่นอนดอก การเจ็บไข้ได้ป่วยเนาะ สังขารของคนเฮา วันนี้ก็สิเว้าให้ฟังว่า เป็นหยังคือยังได้เอิ้นกันเข้ามาตัดคลิปตัดหยังสรุปให้มันเป็นจั่งซี้ บัดนี้พี่น้อง หลังจากออกไปได้มื้อหนึ่งหรือสองมื้อเนี่ย มื้อวันที่ 7 เว้าง่ายๆ มันเนาะ วันที่ 7 น่ะ ครับ เฮาก็ปล่อยคลิปแรกไปวันที่ 3 เนาะ พอมาวันที่ 7 บัดนี้ อ้าว มันนี่เข้าเรื่องเลยเด้อ FC ตั้งใจฟังเด้อ มาช่วงนี้แล้ว ก็ถือว่าดวงไผดวงมัน แต่ว่าเลขเนี่ย มันสิขึ้นมาแบบไหน ลงแบบไหน ตั้งแต่ว่าเลขข้างล่างนี่ ทางอาจารย์เนี่ยก็มั่นใจแล้วล่ะ ก็จงได้ส่งไปให้ในไลน์ แต่ว่าก็โละ แต่ละคนก็ต้องเบิ่งเอาแน่ ความมั่นใจของเฮากับความมั่นใจของโตก็อีอย่าไปอันนี้หลายเนาะ แม่นบ่ล่ะ ครับ ต้องพิจารณา บัดนี้ก็ได้สัญญาไว้ว่าสิได้ตัดชุดบนให้บัดนี้ ว่าชุดบนนี่ เลขบนนี่มันสิมาจั่งไหน หรือว่ามันสิมาปะทะเลขล่างแบบไหน คือเลขตัวเดียวกันนี่มันสิออกมา งวดนี้คิดว่าเทิงบนเทิงล่างมันสิแยกกันอยู่จั่งซี้นะ มันสิมาแยกกัน บัดนี้งวดว่างหั้นเข้าไปฮอดแค่โรงเรียนเนาะ คลิปว่างหั้นเข้าไปแค่โรงเรียน ไปเห็น ไปในหมู่บ้านมังบดนั่นแหละ เข้าไปก็เห็นแค่โรงเรียนเด็กน้อยกับครูที่ได้เรียนตัวเลขเขียนใส่กระดานดำให้ออกมาได้ 891 ที่ลงคลิปไปให้ว่างหั้น คลิปแรกเนาะ มื้อแรก มื้อวันที่ 3 บัดนี้หลังจากคืนวันที่ 3 มา วันที่ 4 ก็บ่เห็นหยังดอกครับ เงียบไปเลย ที่ 4 ที่ 5 ที่ 6 ที่ 7 คืนที่ 7 ล่ะผมนั่งอีก ผมนั่ง เพราะว่าในช่วงนั้นก็ฮู้ว่ามันแน่นร่างกายอยู่ ก็เลยพักมาได้ 2-3 มื้อ ก็เลยมานั่งต่ออีกคืนหลัง คืนวันที่ 7 นั่ง ปรากฏว่าก็ไป บัดนี้พี่น้องจำไว้นะ บัดนี้เข้าไปนี่เลยโรงเรียน บัดนี้เลยโรงเรียนเข้าไป ผ่านโรงเรียนเข้าไปแล้ว บัดนี้ผ่านหมู่บ้าน เข้าไปในหมู่บ้าน เข้าไปน่ะ ไปเจอคน ไอ้คนสามคน ที่คนเคยให้เหรียญไปโยนลงหลุมน่ะ เห็นมา เห็นเขา เห็นคนสามคนนั้นอีก แต่ว่างวดนี้เขาบ่ได้ให้เหรียญ เขาบ่ได้ให้หยัง เขาพาไปบ้านปู่บังบดเลย ปู่ใหญ่เพิ่นเลย เขาพาไปบ้านเพิ่น พาไปบ้าน บัดนี้ไอ้คนสามคนน่ะขึ้นไปเทิงเฮือนเพิ่น ตั้งแต่ว่าผมนี่บ่ขึ้น เพราะว่าโตเพิ่นบ่อยู่เทิงเฮือน บ่กล้าล่วงเกิน บ่กล้าขึ้นไป บัดนี้บ้านเพิ่นก็ประมาณเคียงคอนี่ล่ะ พอยื้อจับกระดานบ้านเพิ่นได้นะ ซานบ้านเนาะ แม่นบ่ ซานนอกบ้านเฮาแม่นบ่ ครับ ครับ ยืนจับได้ ปรากฏว่าคนสามคนน่ะขึ้นไป ผันไปเห็นไพ่ ไอ้คนสามคนเนี่ยมันสิอยู่ในวงการพนันอีหลีน่ะ เมื่อก่อนก็โยนหลุม งวดนี้ก็ขึ้นไป ผันสิไปเล่นไพ่ วันนี้มันบ่ทันได้เล่นดอก ผมนั่นมือไปคว้าถือกระป๋อง ค คล้ายๆ กระป๋องก็ว่าได้ หรือกระตะ ตะกร้าก็ว่าได้ แม่นบ่ล่ะ มันสิเป็นอันนี้ มันผัดมีเทียน เป็นตะกร้าเทียนเพิ่น บัดนี้เทียนน่ะ เทียนสีเหลืองเด้ เทียนเล่มบานเฮา เทียนใหญ่ๆ เนี่ย เทียนมันเนี่ย เทียนเล่มขนาดเนี่ย มันผัดบ่แม่น มันบ่แม่นเทียนขาว มันเป็นเทียนเหลือง ตกลงดิน จำไว้นะ นี่เริ่มเป็นเลขแล้วเด้อพี่น้อง เริ่มเป็นหวยแล้วนะ เทียนเล่มบาทตกลงดิน ตกลงดิน ผมก็บ่ทันได้เก็บ เพราะว่าเหลียวเบิ่งน่ะ มันบ่เห็นปู่อยู่เทิงเฮือน บัดนี้ว่าสิก้มเก็บเทียน บาดนี้ก้มมาผัดเหลียวเห็นปู่ ปู่ย่างขึ้นเฮือนมาพอดี ผัดบ่ทันเก็บเทียน เนี่ยบ่ทันเก็บเด้อ บาดนี้บ่ทันเอาเทียนเด้อ บ่ทันได้เก็บเอาเทียนเด้อ บ่ทันเก็บ ก็เลยไอ้พวกสามคนนั่นก็บ่เล่นไพ่ดอก ยืนตะลึงอยู่ เพราะว่าปู่ขึ้นมาเทิงเฮือนแล้ว ปู่มันถามผม ถามว่ามาหยัง ไปจากไหน มาจากไหน อยากได้หยัง เพิ่นถามผมนะ ผมก็ตอบว่า ปู่ ลูกหลานมาเยี่ยมมายาม อยากได้ของดับของดีไปรักสงรักษาตน รักษาโต ภายในบ้านในเฮือน หรือว่าไปคุ้มครองชีวิตเจ้าของ ก็ว่าซี้เนาะ แม่นบ่ล่ะ เพิ่นก็บ่มีหยังให้ดอก เพิ่นให้ปืนกระบอกหนึ่ง บาดนี้ ปืนมีสองกระบอก ปืนลูกซองยาว จำไว้นะ บาดนี้ เอฟซีเอ้ย สิเป็นแล้วเด้บาดนี้ ปืนลูกซองยาว เพิ่นน่ะเอาไว้กระบอกหนึ่ง เอาไปแขวนไว้ข้างฝาเพิ่นเลย อีกกระบอกหนึ่งเอาให้ผม เพราะตั้งแต่ผมได้รับปืนแล้ว ไอ้คนสามคนน่ะผันไปถือเอาของเพิ่นลงเฮือนมา คล้ายๆ กันกับพวงมาลัย แต่ว่ามันผันบ่แม่นพวงมาลัย ผมเหลียวไปมันผันเป็นไอ้โตที่ครอบผ้าไตร ที่เขาไปบวชในโบสถ์น่ะ เห็นบ่ ตอนเขาบวชน่ะ เขาครอบผ้าไตร เอาโตครอบตัวนั้นล่ะลงไป ผมว่าผมสิไปนำเอามาให้เพิ่นคืน ก็เลยสะดุ้งออกจากงานได้ ก็ส่ำนั่นล่ะ นี่ล่ะปริศนาอยู่แค่ปืนกระบอกหนึ่ง ปริศนา ท่านให้แล้วงวดนี้ แต่ว่าไม่เข้าใจว่ามันจะไปบนหรือว่าไปล่าง แต่ท่านให้แล้วว่าให้ปืนแล้ว ให้ปืนลูกซองยาว มีแค่นั้นแหละ หลังจากนั้นมาก็บ่มีหยังเลย บาดนี้ นั่งก็บ่เข้า นอนก็บ่ฝัน เงียบไปเลย เท่าทุกมื้อนี้ ตามที่อาจารย์อ๊อดลาวเล่าความฝันให้ผมฟังเนาะ ช่องพลแชนแนล คิดว่า ครับ ที่ปู่ลาวยื่นปืน ให้ปืน ให้อาจารย์อ๊อดเนี่ย หนึ่งกระบอกนี่ อีกกระบอกหนึ่ง กับเอาไปแขวนไว้ แสดงว่าปู่ลาวยื่นให้กระบอกนี่นี่ อาจจะลงล่าง เพราะว่าอีกกระบอกหนึ่งลาวแขวนไว้สูง เออ ลาวให้มาน่าจะเป็นล่าง นี่ล่ะ ครับ จำได้บ่ว่างวดแรกเฮาตีออกไปน่ะ 891 แม่นบ่ ครับ ครับ 891 ที่เฮาลงไปน่ะ นั่นล่ะ ความหมายของมันน่ะ ผมเลยได้ออกไปนะให้เอฟซี ที่ผมวงเล็บแล้วผมส่งไปในไลน์ให้นั่น คือ 81 ผมวงเล็บไว้ ผมว่ามันสิไปล่าง คือปืนกับหนึ่งนี่แม่นบ่ล่ะ ย่านไปล่าง ปืนกับหนึ่งกระบอกเนาะพ่อ ครับ หนึ่งกระบอก ปืน นี่แหละ แปด ปืนแปดกับหนึ่งนี่ ผมก็ว่ามันสิไปล่าง อย่างไปได้ก็ ถ้าสถิติเลิกไปกว่านั้นก็คือปืนลูกซองยาวห้านัดเนาะแม่นบ่ เนี่ยล่ะ ให้ผมเนี่ยห้านัดเด้อ ปืนลูกซองยาวห้านัด ให้ผม แต่ว่าไอ้นัดเดียวน่ะเพิ่นเอาไว้ เนี่ยล่ะ ลูกซองยาวห้านัด เพิ่นให้ผมนั่นน่ะ ให้มา เพิ่นว่าเอาตัวนี้ล่ะตัวไปพะนา นี่ล่ะ มันสิแปลกอยู่จุดนี้ แต่ว่าผมนั่นตีแค่ 81 จุดเดียวเลย ถ้าสิกันก็แล้วแต่เอฟซีสิกันเอาแม่นบ่ล่ะ คือผมมั่นใจ 81 นี่ผมมั่นใจว่าหั่นดอก ถ้าว่าแปดกับห้านี่มันก็ตัวเดียวกันแล้วปะ กับปืนน่ะเนาะแม่นบ่ ปืนน่ะบ่ต้องไปตีฮอดห้านัดดอกแม่นบ่ล่ะ ตีแค่หนึ่งกระบอกเนี่ยพอเลย แม่น เฮาบ่ต้องไปตีเลิก ครับ ถ้าเอฟซีคนไหนก็อยากกันก็กันเอาแม่นบ่ล่ะ ถ้าว่ามันหลายตัว ถ้าผมสิลงไปส่ำนั้นล่ะ ให้กันเอา 85 ก็กันเอาไปเลย บ่ได้ว่า คือเ พิ่นให้มากระบอกหนึ่ง ก็สิวันหนึ่งเนี่ย ผมตีมาฮอดเทียนเนี่ย เทียนเนี่ยตกลงมาเนี่ย เทียนเนี่ยมันหนึ่งอยู่แล้วล่ะเนี่ย ท่อลอยอยู่นี่แม่นบ่ นี่ล่ะหนึ่งอยู่แล้วเนี่ย เทียนหนึ่งเล่ม ครับ เทียนตกลงมานี่ มันจังไหนก็หนึ่ง หนึ่งนี่ลงดินแล้วนี่ ลงล่างแล้วนี่ ความหมายเนี่ย ถ้าว่ามันสิมา 881 ข้างบนเนี่ย หรือว่า 981 918 มาข้างบนนี่ มันก็สิมาเข้ากับจุดว่าปืนแขวนไว้กระบอกหนึ่ง แม่นบ่ ปืนกับ 8 ปู่กับ 9 หนึ่งก็คือหนึ่งอีก แม่นบ่ อันนั้นน่ะ ส่วนหนึ่งแม่นบ่ล่ะ นี่คือส่วนบน ถ้าสิตีไปส่วนบนเนี่ย เอาเลขบนเนี่ยสิมีหนึ่ง คือปืนกระบอกนั่นห้อยอยู่ข้างบน แล้วก็ปู่เนี่ยสิตีเป็น 8 หรือตีเป็น 7 หรือสิตีเป็น 9 ปู่เนี่ย แม่นบ่ล่ะ นั่นล่ะ ปืนกระบอกหนึ่ง หนึ่งกับหนึ่งอยู่แล้ว แขวนอยู่แล้ว หนึ่งกับ 8 นั่นแขวนแล้วนั่น เอาแขวนไว้แล้ว ถ้าสิตีไปบน ยืนไว้แล้วเนาะ ยืนไว้แล้ว ปู่นี่สิมาตีเป็น 8 เอ้ย สิตีเป็น 9 หรือสิตีเป็น 7 แม่นบ่ นี่คือส่วนบน หาสามตัวบนให้ได้ คือในตอนนี้สิหาสามตัวบน สองตัวล่างนี่จังไหนก็ได้มาแล้วเลขหนึ่งนี่ แม่นบ่ล่ะ นี่ล่ะคือความมั่นใจเจ้าของอยู่ในเกณฑ์นี้ว่าเท่าไป คือ เรื่องบนสิว่าจังไหนกันเอา อาจารย์อ๊อดเรากำลังเล่าฝันครั้งแรกกับฝันครั้งที่สองในงวดเดียวกันเนี่ย ในงวดเดียวกันนี่ 16 พฤษภา 68 ครับ ซึ่งมันคล้ายกันมาก มันต่อกันมาเลย แล้วก็ต่อเนื่อง ต่อเนื่องแล้วก็ตัวเลข น่าจะเป็นตัวเดียวกันก็ว่า มันเป็นตัวเดียวกัน ตั้งแต่ว่ามันอยู่คนละจุด คือจุดแรกเนี่ย เขาเขียนใส่กระดานดำให้ ครูเขียนใส่กระดานดำให้ มันมา 891 เด็กน้อยมันก็พาอ่านแม่นบ่ล่ะ พาอ่านอยู่ 891 น่ะ 891 891 เลข 8 เลข 9 เลข 1 เลข 8 เลข 9 เลข 1 ครับ อยู่นั่น แม่นบ่ล่ะ เฮาก็ได้ออกมาส่ำนั้น บัดมาอีก 2-3 มื้อ เฮามาเข้าไปอีกเนี่ย เข้าไปอีกรอบหลังเนี่ย มันผันทะลุเลยโรงเรียนเข้าไป เลยหมู่บ้านเข้าไป จนไปพ้อคนสามคน ที่คนเคยพาโยนหลุมน่ะ งวดก่อนนี่เข้าไปเนี่ย ไปถึงแค่หมู่เขา คนสามคนเอาเหรียญเนี่ย ให้โยนหลุมแม่นบ่ล่ะ นั่นล่ะ มันก็เลยได้มาออก 60 น่ะ งวดว่างหั่นน่ะ แม่นบ่ล่ะ แต่ว่าบั้งนี่เขาบ่ได้พาเล่นการพนัน เขาพาไปบ้านปู่เลย เขาพาไปบ้านเขาเลย ไปบ้านปู่เลยว่าซั่นดอก บ้าน ถ้าว่าจากหมู่บ้านเขาก็ว่าผู้ใหญ่บ้านนั่นล่ะ ว่าซั่นดอกไป ถ้าจังเป็นบ้านนอกเขาก็ว่าไปบ้านผู้ใหญ่บ้าน หรือว่าบ้านกำนันนั่นล่ะ ขึ้นไปเลย ไปเฮือนเขาเลย ไปถึงเขาเลย นี่ล่ะ นี่ล่ะ อำพลคิดว่าจังไหนบัดนี้เอา เพราะว่ามัน คิดว่า ตามตัวเลยล่ะพ่อ ปืนหนึ่งกระบอก ปืนกับ 8 8118 นี่ได้ส่วนหนึ่งแล้ว พ่อคิดคือผมบ่ คิด ผมก็คิด ซึ่งเลขมันตรงกับเลขคลิปแรกที่พ่อปล่อยออกไปวันที่ 3 แล้วคือ 891 ครับ แล้วก็พ่อหลุดตัวเลขที่พ่อเว้ามาหั่นว่าพ่อมี 7 นำ มีเจ็ด ย่านนี่ล่ะ คือว่าย่านเจ็ดนี่ ปู่เจ็ด ไอ้เจ็ดนี่ ย่านเป็นปู่เป็นเจ็ดเป็นเก้า กะ ลางคนเขาสิตีเป็นเจ็ด ลางคนเขาสิตีเป็นเก้า นี่ล่ะ มันกำกวม มันกำกวมตัวนี่ล่ะ แต่ว่าไอ้ 8 กับ 1 นั่นมันยืนให้แล้ว ชัวร์เลย ชัวร์ปึกเลย 18 ครับ 81 ลงล่างแล้ว ครับ คือปืนกระบอกเดียวนี่ จังไหนมันก็ 8 กับ 1 อยู่แล้วแม่นบ่ล่ะ สมานำเทียนเหล่มเดียวเนี่ย เอา บ่ต้องไปตีไกลก็ได้ เทียนเหล่มเดียวตกล่างเนี่ย เอา ตกลงดินเนี่ย คำว่าลงเนี่ยมันตกลงแล้วเนี่ย มันอยู่ล่างแล้วนี่ แม่นว่าคันนี่ ลงข้างล่างแล้วนี่ เลข 1 นี่ ส่งแสงสว่างลงล่างแล้ว ครับ ส่งแสงสว่าง มีช่องทางได้แล้ว อยู่ข้างล่างนี่ ถ้าผู้ไหนมีทุนนี่มั่นใจนี่ จับเลข 1 ขึ้นมาโยนข้างล่างอย่างเดียวได้เลย เนี่ย ถ้าว่าปู่มี 7 กับ 9 มื้อนี้พ่อก็ต้องมีตัวเลขเพิ่มเติม มันก็ต้องมีเพิ่มเติม ถ้าอยากได้สามตัว อยากได้สามตัว เออ ถ้าบ่อยากได้สองตัว เฮาก็ลงแค่สองตัวให้เพิ่นส่ำนั้น แต่ว่าเฮาต้องลงสามตัวไว้ให้เพิ่นเห็นนำ แม่นครับ แล้วแต่เพิ่นสิไปตัดเอา แต่ว่าเฮาสิตัดก็เฮาก็บ่กล้าตัด แม่นบ่ล่ะ เพราะว่า แม่น ให้เพิ่นตัดเอาเอง ย้านเฮาตัดบ่ถูก คือก่อนที่อาจารย์อ๊อดจะเขียนตัวเลขให้ท่านผู้ชมได้รับชมกันก็ ท่านก็เล่าความฝันโดยละเอียดนะครับ ครับ ว่าแนวทางตัวเลขของงวด 16 พฤษภา 68 นี้ เป็นมาแบบนี้จริงๆ แล้วก็วิเคราะห์ตัวเลข มันเป็นแบบนี้เลย แล้วก็มาวันนี้อาจารย์อ๊อดเริ่มมั่นใจแล้วล่ะว่าเลขน่าจะอยู่แล้ว ครับ ครับ ไม่เปลี่ยนไปไหนแน่นอน ผมว่าย้านบ่เปลี่ยน ถ้ามีจังได๋ มื้อสุดท้ายอีหลี ผมถ้าลุกบ่ได้คลาน ผมก็สิโทรหาให้มาออกว่าเราไป ให้มา ได้ครับ อันนี้ ถ้าเกิด ถ้าเกิดว่าเป็นอีหยังมาในช่วงนี้ ผมรู้สึกว่าผมหนัก คือที่ผมฝืนนี่ เพราะว่าผม เป็นห่วงเอฟซี เป็นห่วงเอฟซีหลาย เพราะว่าเจ้าของก็หนึ่งก็ห่วงไอ้คนที่เขาเป็นร่างอยู่ทางพุ้นนำนะ ก็เขาก็ยังปะติดปะต่อกับไอ้องค์เทียมเขาบ่ทันได้ดี เจ้าของก็ต้องใช้จิตสัมผัสไปถึงเขา ถ้าสิเดินทางไปหากันก็เว้าง่ายๆ ก็คือค่าเดินทางเขาบ่มี ถ้ามีค่าเดินทางไปมันก็ ค่าน้ำมันก็ 2-3 พัน 2-3 พันไปแล้ว ค่าใช้จ่ายเกิดอันนั้นอันนี้ขึ้น ว่ามีบ่ส่ำนั้นมันก็พอมี แต่ว่าถ้าไปมันก็ยาดปากยาดท้อง เพราะว่าลูกก็โรงเรียนเนาะ กำลังเปิดเทอมใหม่ กำลังอันนั้นอันนี้นะ ก็นี่ล่ะความจนมันบ่ปรานี หลายๆ อย่าง มันหลายๆ อย่าง บัดนี้ซ้ำเจ้าของก็สิขับรถบ่ไหวนำ ในตอนนี้รู้สึกว่าในตัวนี่หนักนะ ว่าซั่นต่อไป แต่พ่อก็รวยๆ เนาะพ่อเนาะ เออ เลยฮู้ว่าฮู้ในตัวเองแหละว่ามันสิเป็นจังไหน อีหยังจังไหนนะ นี่ล่ะ ครับ อ่ะ มานี่สิสรุปให้เบิ่ง สิเขียนให้เบิ่งว่าสิเขียนเพิ่มเติมให้จังไหน ไอ้ที่ส่งไปให้ในไลน์นั่นก็ พี่น้องในไลน์ก็เบิ่งเอาดีๆ เด้อ แต่ว่าก็ผมก็สิเขียนไปแบบเก่าล่ะ แต่ว่าก็สิได้ สิมีเลขเพิ่มเติม สิมีเลขเพิ่มเติม แต่ว่าผมวงเล็บไว้ให้อยู่ดอก ว่าตัวไหนผม อันนี้งวดแรกเฮาปล่อยออกมา 9 เนาะ ครับ 891 เนาะ 891 แล้วก็ 81 เนาะ ที่ปล่อยออกไปเนาะ 81 91 แล้วก็ 89 นี่เด้อพี่น้องเด้อ ที่ปล่อยออกไปครั้งแรก อันนี้คือคลิป คลิปแรก ของวันที่ 3 ของวันที่ 3 ครับ บัดนี้มา มีเลขเพิ่มเติม อันนี้ตัวนี้ตัวเพิ่มเติม คือตีปู่มาเพิ่ม มั่นใจ คือขอไอ้ตัวสามตัวนี่ว่าซั่นเถาะ อยากให้เอฟซีเขาได้สามตัวตรงนำกันนี่ บัดนี้ปู่นั่น ผมสิตีเป็นไว้สองอย่าง เป็น 7 กับเป็น 9 เด้อ ผมสิตีเป็น 7 กับ 9 ไว้ เพราะว่าลางคนเขาตีเป็น 7 ลางคนก็ตีเป็น 9 เลขนี่สิออกมาจังซี่เลยเด้อ บัดนี้ 8 9 7 8 9 7 แล้วก็มา 1 อ้าว มา 8 เดี๋ยว 7 1 8 7 1 8 นี่เลขสามตัว นี่เลขสามตัวที่เพิ่มเติม ถ้าบัดนี้เลขสองตัว ถ้าเพิ่มเติมก็คือบวกเลข 87 เข้าไปเด้อพี่น้อง กับ 97 เข้าไป นี่เนาะ อ้าว นี่ อ้าว โอ้ อ้าว ตัวน้อยโพด เดี๋ยวเขียนใหม่ก็ได้ เขียน วางนี่ ทางนี้ก็ได้มา เออ เขียนทางนี้ 87 97 นี่คือปืนกระบอกหนึ่งที่เพิ่นแขวนไว้ให้ เนี่ย ปืนกระบอกหนึ่ง นี่ตัวเป็นตัวปู่ แม่นบ่ นี่เป็นตัวปู่ อ่ะ อ้าว เดี๋ยวสิอธิบายให้ฟัง แม่น เดี๋ยวเด้อ ครับ ให้พ่อจับ ครับ ไอ้ชุดนี้ก็นี่คือป้ายโรงเรียนเด้อ 9 กับไอ้ 1 กับ 7 นี่มันอาจจะเป็นตัวเดียวกัน ถ้าเขาว่า แต่ว่าอันนี้เฮาบ่ถึงว่าตัวเดียวกัน เฮาสิตีเป็นอันนี้ นี่ปืนห้อยไว้กับ ห้อยไว้แม่นบ่ กระบอกหนึ่งแม่นบ่ นี่ปืนคือ 8 นี่ตัวปู่ ไอ้ตัวนี้ดึงมาตัวเก่า ดึงมาตัวเก่า ตัวเก่า นั่นเป็นผู้เฒ่าแม่นบ่ล่ะ เนี่ย เป็นผู้เฒ่า 7 นี่มาแทน 1 ตัวนี้ มาแทน 1 ตัวนี้ สิอธิบายให้ฟังนะ มาอธิบายตัวนี้แทนตัว 7 บัดเนี่ย บัดนี้ตีตัวหลักอีหลีกับปืนกระบอกหนึ่งห้อยไว้ทั้งเฮือน ก็คือ 7 ปู่ 1 กับ 1 8 กับ 8 แม่นบ่ 718 แม่นบ่ ครับ ครับ นี่บัดนี้ก็มาเลขสองตัวก็มี 78 97 18 อยู่พี้ ถ้าออก 18 ตัวนี้ พี่น้องฟันลงล่างตรงๆ นี่ 1881 เนี่ย เนี่ย มาเนี่ย 8118 นี่ฟันลงล่างเลยนี่ กลับเอาเด้อพี่น้อง เลขผม ผมบ่ฮู้เด้อว่ามันสิมาจากไหน มาจากไหนแม่นบ่ ครับ เนี่ย นี่เลขข้าง นี่เลขล่างแท้ละเนี่ย เนี่ย ตัวนี้ เนี่ย ถ้าตัวนี้บ่เต็มบน ก็สิเต็มล่าง แม่นบ่ ครับ เนี่ย ถ้าบ่เต็มบนก็เต็มล่าง ถ้าสายนี่ขึ้นบน ถ้าเป็นเลขเรียงจังซี่ขึ้นบนนี่ มันสิมาติดตัวพี้เลย เบิ่งเอาพี่น้อง เลขบ่หลายตัว เลขมันตัวเดียวกัน มันวนกันอยู่เบิด นี่ได้ปะ เออ มันวนกันอยู่เบิด เห็นบ่ ก็คือกันกับเลขไอ้ตัวสุดสามตัวนั่นเลย พอดีเลย เห็นบ่ ไอ้เลขไอ้ที่ผมเขียนให้เบิ่งไอ้สามตัวนั่นน่ะ งวดก่อนเนี่ยนะ เนี่ย เห็นบ่ มันออกมาคือกันเบิดนั่น แม่นบ่ แม่นครับ นี่ มันออกมาคือกันเบิดเลย ตีได้ตัวเดียวกันเบิดเลยครับ นี่ละเลขชุดเดียวกัน สรุปแล้วเป็นเลขชุดเดียวกันเบิดเลยครับ ไปสองหม่อง ไปสองหม่องเลขเหมือนกันเลย เลขตัวเดียวกัน เออ เดี๋ยวนะ ปิดฝาไว้ก่อน เนี่ย เลขน่ะ มันไปตัวเดียวกันเบิด ผมถึงเป็นห่วงเอฟซีอย่างมากเลยว่า ย่านบ่ได้ฮอดสามตัว อยากให้ได้สามตัว ผมก็เอาซะจน แล้วก็ 718 อ๋อ มี 87 81 87 ถ้าสิขาดหายก็อยู่ในนี่ก็แค่ 17 นี่ ลงเอาก็ได้แม่นบ่ พ่อลองเขียน 17 ลงไปนำเนี่ยพ่อ ย่านเขาว่า ย่านลืม ย่านเขาว่าบัด 17 คือบ่ลงเอา เพิ่นว่าติ แม่น เออ 1 เนาะ 17 17 เพราะว่ามันเลขตัวเดียว แม่น เลขตัวเดียวเบิดเลยอยู่ในนี่ เห็นบ่ 1 19 17 เนาะ แม่นบ่ล่ะ อยู่นี่เนาะ 1 หลักหนึ่งก็มี 1 มี 91 81 71 แล้วเนาะ แม่นบ่ ครับ ครับ เนี่ย เด้อ เออ นี่ล่ะ มันสิมาปะทะแบบนี้ คือเลขสิออกมาแบบนี้เบิดเลย คือสรุปแล้วสองคลิปที่พ่อปล่อยนี่ มื้อนี้ก็ถือว่าเป็นสรุปชัดเจนนะครับ ชัดเจนเลยครับ แล้วพ่อก็มั่นใจแล้วว่าเลขไม่ไปไหน บ่ไปไหน เลขที่คล้ายกันแล้วก็วงกลมให้ก็คือ 81 นะครับ ครับ เลขทั้งชุดมีเลข 7 มาเพิ่มแค่ตัวเดียว แค่เลข เออ เลข 7 มาเพิ่มตัวเดียว อย่างอื่นเหมือนกันหมด ครับ มีแค่นี้นะครับท่านผู้ชม ถ้าว่าตัวนี้ อันนี้ 87 แม่นบ่ ครับ ไอ้ตัวนี้มันก็เป็น 89 มันก็ตัวเดียวกันเบิดนี่ อยู่นี่ ตัวเดียวกันหมด ตัวกันเดียวกันเบิด ครับ ชัดเจนนะครับ ชัดเจนเลยครับ นี่ตรงนี้ ก็มีนะครับ 81 เลขสามตัว 891 นะครับ 81 91 89 นะครับ แล้วก็อาจารย์อ๊อดมาฝันอีกก็ได้ 897 718 นะครับ คืออาจารย์ท่านอยากจะให้ได้สามตัวเลยนะครับ เนี่ย คืออยากให้ได้สามตัว คุ้มให้ได้สามตัว พยายามแต่งขันยกขึ้นนั่งจิตอธิษฐานเข้าฌานอย่างให้ได้เลยว่าเอาไป ครับ ถือว่าจังไหนก็ให้ไปฮอดปู่ให้ได้ คิดนำเอฟซี เอฟซีก็บอกว่าให้ไปถึงบ้านปู่ให้ได้ ไปถึงบ้านปู่ให้ได้พะนะ สู้เบิ่งดูอาจารย์ พอได้ไปถึงบ้านปู่ ผลสุดท้ายก็ไปถึงอีหลี ไปถึงบ้านปู่อีหลี มันนี่ไปถึงบ้านเพิ่นเนี่ย เพิ่นก็ให้มาแล้วปืนกระบอกหนึ่ง ให้ปืนมากระบอกหนึ่ง เพราะว่าเจ้าของเนี่ยบอกว่า อยากได้ของมารักษาตนรักษาตัว อยากได้คุ้มครอง เลขที่เพิ่มเติมจากชุดเก่ามาน่าจะเป็น 17 นะครับท่านผู้ชม 17 กับ 87 97 เนาะ ครับ อ๋อ เป็นเลขทั้งชุดเลย เลขทั้งชุด ซึ่งคล้ายกันมากนะครับ ก็สรุปสองตัวนะครับ ก็ที่พ่อวงให้ก็คือ 81 นะครับ แล้วก็มีเพิ่มเติมก็คือ 87 97 กับ 17 เออ พ่อวงให้ 87 กับ 97 17 ได้บ่พ่อ เพราะว่าเป็นเลขชุดใหม่ของพ่อที่ฝันล่าสุด ตั้งแต่มีชุดแรกที่พ่อวงให้ 81 วงสองตัวก็ได้พ่อ แม่น 87 เนาะ แม่นครับ 87 97 เนี่ย แม่น เนี่ย นี่ตัวนี่ โอ้ เป็นเลขชุดใหม่นะครับ นี่เป็นเลข ซึ่งฝันคล้ายกันแฮง มันก็เป็นตัวเดียวกันกับมันติด 81 87 ครับ มันก็ติดมาแต่งวดก่อนนี่แล้ว ที่ว่าไปจุดธูปจุดหยังนั่นน่ะ เนี่ย เห็นบ่ ที่ไป ครับ จุดธูปก็ออกมาไอ้ตัว 718 คือกันน่ะ เห็นบ่ แม่น เออ ก็สรุปชัดเจนนะครับ งวด 16 พฤษภา 68 อาจารย์อ๊อดท่านมั่นใจแล้วล่ะ ถึงเรียก ครับ ช่องอำพลมาถ่ายคลิปวันนี้ ครับ คือสรุปด่วน สรุปด่วนเลย ด่วนก่อนใครเลย แบบมีเวลาตัดสินใจได้อีกหลายวัน ครับ นะครับ ชุดเต็มเลย ชุดเต็ม นะครับ ชุดเต็มสุดท้ายแล้วเนาะพ่อเนาะ ครับ สุดท้ายแล้ว คิดว่าไม่ไปไหนแล้ว บ่ไปไหนแล้ว อยู่แล้วเลข ครับ อยู่แน่นอน อยู่แน่นอน นะครับ บัดนี้ มั่นใจ มั่นใจแล้ว อย่างคักเลย ครับ ฝันดีนำ แล้วก็ เพราะว่าเพิ่นให้มาแล้ว แล้วก็ยายอย่าลืม ยายนี่ฝันว่าทำบุญขึ้นบ้านใหม่ บ้านหลังนี้นะ ฆ่าหมูฆ่าเป็ดฆ่าไก่แซวซาบอะ เขามาเฮ็ดบุญขึ้นบ้านใหม่ บ้านเลขที่ 89 ครับ อ้าว ตรงกันอีก มันมาตรงกันอีก บ้านเลขที่ 89 ถ้ายายก็ฝันก็เอาเรื่องอยู่เด้ ครับ โอ้ เราฝันแม่นตัวแม่ เออ ยายอยู่นี่ ฝันเอาเรื่องอยู่เด้ ครับ อ่ะ แต่ว่า โอเค เฮาสิตีได้บ่เท่านั้นล่ะเนาะ แม่นบ่ แม่น อ้าว บัดนี้ คือตรงกันหมดเลย ครับ จังซั่นล่ะเนาะ FC เนาะ ครับ สู่ผู้สู่คนต้องเข้าใจเด้อ บัดนี้ว่า มีอันไหนก็ดี ตามที่บอกกล่าวไปนั่นล่ะ ได้ตัดสินใจเอา แล้วก็จำให้ได้ ย้ำหนักหนา เพิ่นให้มาแล้ว ให้ปืนลูกซองยาวมาหนึ่งกระบอก ให้มายิงเลยเหรอพ่อ ให้มายิงเลย จังใดก็มาแน่นอน ครับ บัดนี้เอา ผมก็ขอลาเด้อ บัดนี้สู่ผู้สู่คน ขอให้หากิน ทำมาหากินเจริญรุ่งเรือง ความเจ็บจะได้ ความไข้จะมี สาธุ คุณพระรักษา